สวัสดีเจ้า วันนี้แม่ต้อมจะคั่วโฮะนะเจ้า เพราะว่าย่าศรีเปิ้นแก๋งฮังเลไว้ แล้วก็เหลือนักนะเจ้า ย่าศรีก็เลยเอามาหื้อแม่ต้อม แล้วก็บอกว่าหื้อเอาไปแก๋งโฮะ แก๋งโฮะหรือว่าคั่วโฮะเนี่ย เป๋นอาหารเหนือแหมเมนูนึ่ง ตี้แม่ต้อมเจื้อว่าหลายคนฮู้จักแล้วก็เกยกิ๋นนะเจ้า ก่อนอื่นเฮามาเตรียมของก่อนนะเจ้า ก็จะมีจะไคร้เอามาซอยละไว้ สักสองสามต้นนะเจ้า แล้วก็ใบมะขูดก็ฉีกไว้เจ้า วุ้นเส้นตัดหื้อมันสั้นหน่อยนะเจ้า จะได้กิ๋นง่าย วันนี้แม่ต้อมใจ๊วุ้นเส้นสด ถ้าใผตี้ใจ๊วุ้นเส้นแห้ง ก็เอาแจ้น้ำหื้อนิ่มก่อนนะเจ้า แล้วก็ก้อยเอามาตัด หน่อไม้ดองตี้แม่ต้อมแป๋งไว้เนี่ย แม่ต้อมเอาไปหื้อป้อกับแม่ตี้บ้านป่าซางนะเจ้า วันนี้แม่ต้อมก็เลยไปซื้อมาขวดนึ่ง 20 บาท เอามาก็ล้างหื้อมันสะอาดนะเจ้า ล้างหลายๆ น้ำ ล้างเสร็จก็บีบเอาน้ำออกหื้อหมดนะเจ้า บีบจ๋นแห้งเลยเจ้า ตำหอมเตียมละไว้นะเจ้า กะเดี๋ยวเฮาจะเอาไปเจียวเจ้า อันนี้เป๋นส่วนผสมของคั่วโฮะของเฮาวันนี้นะเจ้า ก็จะมีผักพื้นบ้าน แยกผักสุกยากออกจากผักสุกง่ายนะเจ้า แล้วก็หอมเตียมสำหรับเจียว จะไคร้ซอยนะเจ้า แล้วก็ใบมะขูดฉีก อันนี้หน่อไม้ดองตี้เฮาล้างแล้วก็บีบน้ำไว้นะเจ้า แล้วก็วุ้นเส้น ส่วนถ้วยนี้นะเจ้า เป๋นแก๋งฮังเลนะเจ้า ของย่าศรี ตี้ย่าศรีเอามาหื้อแม่ต้อมนะเจ้า เหลือนักขนาดเลย แล้วก็พริกแก๋งเผ็ดนะเจ้า ก่อนอื่นเฮาก็เจียวกระเทียมก่อนเลยเจ้า กระเทียมเจียวเจ้า พอมันเหลืองอย่างอี้แล้วก็เอาพักไว้ก่อนนะเจ้า หลังจากนั้นก็ตักน้ำมันใส่ในกระทะหน่อยนึ่ง แล้วก็กระเทียมเจียวตะกี้นะเจ้า เอาใส่หน่อยนึ่ง เฮาจะผัดพริกแก๋งก่อน ใส่พริกแก๋งเผ็ดสัก 2 ช้อนพูนๆ นั่นนะเจ้า เพราะว่าแก๋งฮังเลเฮานักเนาะ แล้วก็ผักเฮาก็นักตวย ใส่จะไคร้ซอยแล้วก็ใบมะขูดฉีกลงไปผัด ผัดไปเรื่อยๆ จ๋นกว่าพริกแก๋งจะหอมนะเจ้า พอพริกแก๋งเฮาหอมดีแล้ว ก็ใส่แก๋งฮังเลลงไปผัดตวยเลยเจ้า ผัดจ๋นเข้ากั๋นดีแล้ว ก็เอาผักตี้สุกยากเนี่ยใส่ลงไปก่อนเจ้า หน่อไม้ดองนะเจ้า ใส่ลงไปเลย ใส่น้ำลงไปหน่อยนึ่งนะเจ้า เฮาจะปิดฝาไว้สักกำนึ่งนะเจ้า เพื่อหื้อผักเนี่ยมันสุกเร็วขึ้น มีคนถามแม่ต้อมว่า ถ้าเฮาจะแป๋งแก๋งโฮะ แล้วเฮาบ่มีแก๋งฮังเลเนี่ย มันจะแป๋งได้ก่อนะเจ้า แก๋งโฮะอะ จริงๆ แล้วมันคือแก๋งตี้เหลือสองแก๋งสามแก๋งนะเจ้า แล้วเฮาเอามารวมกั๋น เอามาโฮะรวมกั๋น แล้วก็ปรุงรสแหมใหม่ ถ้าเฮาบ่มีแก๋งฮังเล มันก็อาจจะบ่ลำนะเจ้า หรือว่าใผจะใส่ผงฮินเล หรือว่าผงฮังเลลงไปเนี่ย มันก็อาจจะใก้เคียง แต่มันจะบ่เข้มข้นเหมือนกั๋นนะเจ้า พอผักชุดแรกเฮาเริ่มสุกแล้วนะเจ้า แม่ต้อมก็จะชิมแล้วก็ปรุงรสชาติหื้อมันถูกปากก่อนเจ้า ใส่ผงปรุงรสไป 2 ช้อนชานะเจ้า น้ำป๋านะเจ้า ประมาณ 1 ช้อนโต๊ะ แล้วก็ซีอิ๊วขาวก็ประมาณ 1 ช้อนโต๊ะเหมือนกั๋นนะเจ้า ชิมดูรสชาติแหมกำนึ่งนะเจ้า พอเฮาได้รสชาติตี้ถูกปากดีแล้วเนี่ย ก็เอาผักตี้สุกง่ายเนี่ยใส่ลงไปเลยเจ้า แม่ต้อมใส่หมดเลยนะเจ้า ก็เดี๋ยวมันตึงยอบเนาะ แล้วก็วุ้นเส้นนะเจ้า ใส่ลงไปเลย กระทะก้นลึกอย่างอี้นะเจ้า ใบเนี้ยใหญ่ขนาด ขนาดแม่ต้อมแก๋งจัดนักนะเนี่ย ใส่ได้นักขนาดเลย ใผใค่ได้เดี๋ยวแม่ต้อมจะแปะลิงก์ไว้หื้อนะเจ้า มันเป๋นกระทะเคลือบหินอ่อนห้าชั้น ใจ๊ดีนะเจ้า คลุกเคล้าหื้อเข้ากั๋นนะเจ้า แล้วก็รอจ๋นกว่าผักจะสุกดีเลยเจ้า แม่ต้อมจิมดูแหมกำนะเจ้าว่ารสชาติมันจับหรือยัง แล้วก็ผักสุกดีหรือยังนะเจ้า เสร็จเรียบร้อยแล้ว แก๋งโฮะหรือว่าคั่วโฮะ อันนี้แม่ต้อมแบบแก๋งแบบแห้งๆ นะเจ้า ใผตี้ชอบน้ำขลุกขลิกก็สามารถใส่น้ำนักกว่าแม่ต้อมก็ได้ สุดท้ายก็โรยกระเทียมเจียว ก็เป๋นอันเสร็จเรียบร้อยแล้วนะเจ้า เป๋นอาหารเหนือตี้แม่ต้อมเจื้อว่าหลายคนน่ะฮู้จักแล้วก็เกยกิ๋นนะเจ้า กิ๋นกับข้าวนึ่งอุ่นๆ ฮ้อนๆ เนาะ ใจ๊มือกิ๋นสไตล์คนเหนือนะเจ้า กิ๋นอย่างอี้จะลำขนาดเลย ก็ลองเอาสูตรนี้ไปทำกิ๋นกั๋นดูนะเจ้า ขอบคุณตี้ดูกั๋นมาจ๋นจบคลิปนะเจ้า ฝากกดไลก์ กดแชร์ กดติดต๋ามช่องของแม่ต้อมไว้ตวยนะเจ้า แล้วปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า